ครับ สวัสดีครับ พ่อแม่พี่น้องเอฟซีช่องฟาร์มมงคลชัยนะ มื้อนี้เสาร์วันที่ 1 พฤศจิกา 2568 นะครับ ก่อนอยู่ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับ บรรยากาศครึ้มฟ้าครึ้มฝน ฝนตกมาครับ เหนียวกะจื้นคือเก่านะครับ ตลาดนะครับ ฝนดีครับ ผู้ที่เกี่ยวข้าวก็อย่าฟ้าวเกี่ยวเด้อครับเด้อ เอาพาพ่อแม่พี่น้องเข้ามาสำรวจราคาควาย ลองเบิ่งว่ามื้อนี้ราคาควายสิเป็น สิขึ้นสิลงนะครับ ส่ำใดนะครับ เปรียบเทียบเบิ่งเอานะครับเนาะ ฝากพ่อแม่พี่น้องกดติดตามไว้เด้อครับ เพื่อบ่พลาดชมคลิปของตลาดอื่นต่อไป มื้ออื่นก็สิวันอาทิตย์ ก็สิเต้านอพุ้นล่ะครับ มื้ออื่นนะครับ วันจันทร์ไปบ้านเรา เดี๋ยววันจันทร์เสียเวลาไปเบิ่งราคาควายกัน ลองเบิ่งนะครับเนาะ ราคาควายลองเบิ่ง มาเบิ่งควายแม่ลูก แม่ลูกร้อยกลางๆ ครับ ลูกตัวผู้ ลูกตัวผู้ครับ แม่ลูก ลูกตัวผู้ ควายสิลูกสามติดแม่เนี่ย แม่ท้องอีกไปเนี่ย นี่ แม่ลูกจักบาทครับนี่ แม่ลูกเพิ่นก็บาท ฮ้อง 17,500 แม่ลูกฮ้อง 17,000 17,500 ลูกตัวผู้นะ โอ้ย ขออนุญาตด้วยครับ 17,500 แล้วฝากเบอร์โทรแน่ 17,500 คือ 087 087 16 16 902 90239 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ลูกมันแยกบ่พะเนี่ย 17,500 17,500 นะครับ แม่ลูก ลูกผู้ เบิ่งทางนี้ลองเบิ่งครับ พ่อจักบาทแม่สาวน้อยนี่พ่อ เนี่ย 13,000 มานะครับ สาวน้อยนะ ลูกงัวพันล้าน 13,000 13,000 นี่ โอ้ ขาหลัง ตัวผู้นี่เด้พ่อ ตัวผู้นี่ฮ้องไว้ 17,500 โอ้ แข้งขายาวดี แข้งขายาวดี ตัวผู้ โครงสร้างดีนะครับ ตามนี้ล่ะ ตามเนี้ยเลยล่ะ โครงสร้างดีนะครับ เป็นควายตัวผู้ ควายสิประมาณปีนี่แหละเนาะ ประมาณปีหน่อยนี่แหละ จักบาทพ่อตัวผู้นี่ 17,500 17,500 เอาฝากเบอร์โทรไว้หน่อยพ่อ สองตัวนี่ 063 06 342 เดี๋ยวครับ 063 342 342 8853 ครับ 8853 เอาผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่ง ตัวผู้นี่ 17 ตัวแม่เท่าใดก็พ่อ แม่ 13,000 ตัวแม่ 13,000 เพิ่นนะครับ ฮ้องไว้ ต่อได้นะครับ ต่อได้ แม่สาวน้อยนี่จักบาทก่อนเนี่ย ฮะ 12,000 บาทเพิ่นนะครับ 12,000 บาท ของหางเยีย ควายแม่สาวน้อย พุ้นล่ะ เข้าแดงจ่ายวายอยู่ อัตลักษณ์ตาแต้มแจ่มจ้ำครบ 12,000 12,500 บาทเพิ่น ต่อได้ เอาฝากเบอร์โทรไว้นะ 091 ครับ 091 731 731 8649 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับ แม่สาวน้อย พ่อเบิ่งควายผู้ดอน ผู้ดอนจักบาทก็พ่อนี่ 11 11 นะครับ ต่อได้นิดหน่อย ต่อได้นิดหน่อย โอ้ย ต่อได้หลายๆ บ่ได้น้อยพ่อ บ่ได้หลาย มันเหี่ย มันเหี่ย เนี่ย มันสิเหี่ยว่าติ 11,000 เนาะ 11,000 บาทเด้อครับ 11,000 บาท ควายผู้ดอนนี่พ่อเรา นี่ล่ะ เปรียบเทียบราคาใส่ลองเบิ่งถูกหรือแพงนะครับ ควาย 11,000 มานะครับ เอาอีพ่อฝากเบอร์โทรนะ เอาฝากเบอร์โทรนะ ค่าเพิ่นโทรมา พ่อใหญ่เกียง พ่อใหญ่เกียง ฮะ ยังก็ 064 064 90 90 66 66 057 057 ของผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่ง 11,000 บาทนะครับ 11,000 บาทครับ มาเบิ่งโคมสามนี่ โคมสามตัวนี่ของไผน้อนี่ ใช่ล่ะ ใช่ล่ะครับนี่ เอา เดี๋ยวแต่ลูกมันสิบาทนี่ แม่สาวน้อยจักบาทครับนี่ ใส่นี่ติ นี่ติแม่สาวน้อยสิครับนี่ เดี๋ยวตัวเดียวติ ใช่ล่ะ หมวกแดง หมวกแดง แม่สาวน้อยจักบาท เดี๋ยวเนาะ 11,500 ครับ 11,500 11,500 ครับ แม่สาวน้อย 11,500 บาท เพิ่นขายแม่มันไปแล้ว 11,500 บาท ขายแม่ออกไปแล้วครับ แม่ออกไปแล้ว 11,500 บาท สนใจก็โทร 0897151744 โทรมาสอบถามต่อรองนำผมก็ได้ครับ ควายน้อย มีแต่ควายน้อยหน่อยๆ ล่ะครับ ควายน้อยหน่อยๆ ควายงามบ่เข้ามาเลย ใส่แม่ลูกสิครับนี่ ลูกติเพิ่น ลูกแม่อย่างดี แม่ลูก ลูกแม่ครับ แม่ลูก ลูกตัวแม่ แม่เพิ่นท้องอีกไปครับนี่ แม่ท้องอีกแล้ว ลูกตัวแม่ ลูกแรก ลูกสองในท้อง แม่ลูกจักบาทครับนี่ 10,000 ฮะ 23,000 แม่ลูก 23,000 บาท เอาฝากเบอร์โทรไว้นะครับ 099 099 338 338 8424 8424 เอาผู้ใดสนใจก็โทรสอบถามเบิ่ง 23,000 บาทพะนะ แม่ลูก ลูกแม่ แม่ก็ท้องแล้ว ที่แม่ แม่ลูก ลูกผู้ครับนี่ แม่ลูกฮ้อง 15,500 ครับ ฮะ ผม แม่ลูก ลูกผู้นี่ฮ้อง 15,500 โอ้ แม่สิ 135 แม่เพิ่นท้องอยู่หรือติ ลูกผู้อย่างดีนะครับ แม่ลูก 15,500 เด้อครับเด้อ ลูกผู้อย่างดีครับ 15,500 ลูกตัวใดติดแม่ ลูกตัวที่สองที่สาม ลูกตัวที่สอง ลูกตัวที่สามนี่ล่ะติดแม่ นี่ลูกผู้ 15,500 15,000 ต่อได้อีกเด้อครับ ต่อได้ ฮ้องให้ต่อเด้อ 15,500 นี่ ใส่ตัวนี้ได้ป่ะนี่ ควายเตี้ยนี่ สูง 110 ฮ้อง 7,500 ครับ สูง 110 เซนนี่ ฮะ ใส่ตะปุ่นใส่นี่ก็ฮ้องไปเด้อ 7,500 7,500 ต่อได้นิดหน่อยพะนะแล้วว่า ต่อได้นิดหน่อย 7,500 บาท ต่อได้นิดหน่อย ครับ ครับผมครับ ว่า เดี๋ยว โอ้ ขอบคุณหลายๆ ครับ เอาแม่พ่อควายแก่ไปเลี้ยง 7,500 เอาฝากเบอร์โทรแน่นี่ 062 062 092 092 9906 ครับ 9906 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับ แม่ใหญ่จังซี่ ตัวเสี่ยว 43,000 แม่เดียว 43,000 บาทนะครับ ผู้สิขาย สิขาย 43,000 บาท เวียดนามให้ 41,000 บาทนะครับ ก็ได้ขายเลย เขามาตัวซื้อเลย มาขายเลยเนี่ย ขายรถก็ได้ ฮะ ขาย ตัวนี้จักบาทก่อนนี่ ตัวนี้จักบาทก่อน ว่าสิเอา 44 ครับ 44 ตัวนี้ครับ ว่าสิเอา 44 แม่เดียว แยกลูกออกไป ตาย ลูกตายพะนะครับ โอ้ นี่เราเว้าความจริงครับ ลูกมันลอยออก บ่มีผู้เบิ่งก็เลยตาย 44,000 เอาฝากเบอร์โทรไว้เนี่ย 094 ครับ 094 66 74357 เอาผู้ใดสนใจก็โทรสอบถาม พ่อสองแม่เนาะ เอาพ่อมันสองแม่ลอยออก ครับ ไป ตัวนี้เด้หันพง เดี๋ยวบอกท่านได้ว่า แม่ลูกจักบาทพ่อ แม่ลูก 24,000 บาท แม่ก็จ่อย ลูกก็จ่อย แต่ว่าลูกตัวแม่ เอาไปใส่หญ้าอ่อนนอนน้ำใสเอาเนาะพ่อเนาะ ตาทางซ้ายลูกเพิ่นบ่ดีนะครับ สองหมื่นเท่าไหร่ก็พอ 24,000 บาทนะครับ ฝากเบอร์โทรไว้แน่พ่อ เบอร์โทรบ่ใส่ เอ้า เดี๋ยวพ่อใหญ่นายก็ซื้อไปดอก พ่อใหญ่นายก็ซื้อไป เนี่ยลูก ไข่มีแต่ร้อยหน่อยๆ ครับ อันนี้ของผู้ใดเนาะ เข้าแดงๆ นี่เนาะ ผมว่ายี่ชัดติ พ่อใหญ่ชัดบ่นี่ แม่ลูกของไผเนาะนี่ ของเจ้าสิสิ กินนมตับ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 อยู่นี่ โอ้ กล้วยรอมาเหรอ คนรอได้กล้วยรอมานี่ ดอนน้อย ดอนน้อยพุ้นน่ะ หน้าเขาดีดี ขวัญสองทางคู่หนึ่งเอาโลด ขวัญสองทางคู่หนึ่ง ดอนน้อยนะครับ ตัวผู้เด้อครับเด้อ เผือกใสไร้กะดีดี ใสไร้กะดี จักบาทครับดอนน้อยนี่ 18,500 18,500 พะนะ ใสเจ้าได้ตัวใดมาอีกนี่ 18,500 นะครับ ดอนน้อยนี่ ใสซุ่มใด นี่ตัวนี้จักบาท ตัวแม่ตัวผู้นี่ 4,500 ตัวผู้ ตัวผู้ 14,500 ใสตัวใดอีกวันนี่ ตัวยุ้มนึงกว่า เนี่ย ยุ้มนี่แม่น ตัวผู้น้อยนี่จักบาทครับนี่ 8,000 ตัวแม่นี่เด้ 8,000 แล้วผู้น้อยนี่เด้นี่ 4,500 4,500 โอ้ ได้มาหลายตัว เอาฝากเบอร์โทรไว้นะ 065 065 307 307 47 47 23 23 เอาผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่ง ผู้ดอนน้อยกับผู้น้อยซุ่มดำกับแม่นางน้อยนี่เด้อครับเด้อ โทรสอบถามต่อรองราคาเพิ่นเบิ่ง เอาโชคๆ หมานๆ นะครับเด้อ พ่อใหญ่ศรีควายงาม พุ่นล่ะแม่นี่ แม่เดียวติแม่นี่ ฮะ ไอ้ศรี ใส่ลูกมัน ฮะ ใส่ของเจ้า โอ้ บ่เห็นนะครับ บ่มีเจ้าของไปใส่บุ เจ้าของควายไปใส่บุ บ่เห็น รอด้วย รอด้วย ทางเพิ่นก็ไปแล้ว มันไปได้อยู่สิ ขึ้นรถแล้ว ขึ้นรถแล้ว เอามาเบิ่งพ่อพันธุ์ ยายหนวด ยายหนวด ยายหนวดนะ พ่อพันธุ์นี่ครับนี่ อนาคตพ่อพันธุ์ตัวหนึ่งนี่ โอ้ เขาหางช่วงท้ายดี ทำบิดหน่อยหนึ่งครับ เอาพ่อพันธุ์จักบาทเนาะนี่เนาะ พ่อพันธุ์ 33 ครับ 33,000 บาท พุ่นล่ะ เขาดีแข้งขาใหญ่ ครับผม 33,000 บาทนะ ควายสิปี 2 ปีไป ครับ แค่คู่แรก คู่แรก พันธุ์แท้คู่หนึ่งครับ เท่าไหร่ก็ 33 ครับ 33,000 มองเอาเลยเด้นี่นะ อันนี้ 33,000 บ่ครับนี่ ครับผม มองเอาเลยครับ นี่มองเอาเลยเนาะ อันโตดอนนี่เด้บัด โตดอนนั่นสิเอา 5,500 ครับ ดอนนี่ก็พ่อพันธุ์ ดอนนี่ก็พ่อพันธุ์คือกันนะครับ 15,500 นะครับ ตัวดอนนี่ 15,500 นะครับ ตัวดอนนี่ 15,500 15,500 บาท พ่อพันธุ์ดอนนะครับ ใช้ตัวไหนอีกบาทนี่ หมดแล้ว ครับผม เอาฝากเบอร์โทรนะครับ ฝากเบอร์โทร 065 ครับ 065 353 353 0313 ครับ 0313 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ดำเบิ่งมักตัวดำตัวดอนก็ได้ ตัวดอนตัวดำ 30,000 กว่าบาท ครับ ตัวดอนหมื่นกว่าบาท ครับผม โทรหาเราลองเบิ่งเด้อครับเด้อ ผม ครับ โชคๆ หมานๆ ครับ พ่อพันธุ์นี่ 14 ก็ขายเท่าไหร่ก็ได้ ไป 14,500 เขาว่า 14,500 เท่านั้น อนาคตพ่อพันธุ์ 14,500 พ่ออุดรไปเนี่ย ผู้น้อยนะครับ แขนมันลั่นดีดี 14,500 เพิ่นเป็นห้องไว้ ต้องไปซื้อเก่งเก่ง 14,500 บาท เครื่องเพชรจะตรงนี้ครับ เขาหางช่วงท้ายดี เขาหางช่วงท้ายดีนะครับ 14,500 ขายแล้วสิเนี่ย เอาฝากเบอร์โทรไว้แน่ครับ โอ้ ฝากไว้ครับ คันผู้หญิงโทรมาครับ บอกเลยนะว่า มาซื้อกล้วย ครับ เนี่ยสิว่า เดี๋ยวเอา 0 ครับ เฉยครับ 0 0 8 0 334 334 1080 1080 เสียงผู้หญิงโทรมาก็บอกนะ โทรมาซื้อกล้วย เมียเราหวง เมียสิให้ โอ้ย เมียสิให้ปะเนี่ย โทรมา บอกเพิ่นนี่เด้อว่าโทรมาซื้อกล้วยว่าสิเพิ่นว่า น้อยน้อยๆ กล้วยดอนน้อย ครับ แม่จ่อยๆ 11,000 บาทนะครับ เพิ่นแยกลูกมันออกไป ด้วยแขวดีนะครับ 11,000 บาท กล้วยก็อยู่ประมาณลูกสามลูกสี่โตนนะครับ แล้วจ่อย 11,000 บาทนะครับ ต้น ผมยกตัวอย่าง 11,000 บาท กล้วยสูง กล้วยโค้งนะครับ ตัวแม่มันนี่จักบาทนี่ 25,500 25 ตัวน้อยนี่เด้ปัน น้อยกูได้บ่ 25,500 แม่มันนี่นะครับ แม่มัน 25,500 แม่มันจวกแล้ว เอา เอาฝากเบอร์โทรแน่นี่ 06 06 11 11 47 8019 8019 พ่อสี ภูเขียว สนใจโทรสอบถามเบิ่งเด้อครับเด้อ เนี่ยแม่สูงกับแม่ม่านนี่นะครับ แม่ลูก ลูกผู้ เพิ่นกินน้องแล้วเพิ่นแล้วมาขายสิบัด จักบาทละครับ 15,500 เพิ่นนะครับ 15,500 แม่ลูก ลูก แม่ลูก ลูกตัวผู้อย่างดี 15,500 15,500 เพิ่นนะครับนี่ กล้วยพ่อใหญ่ชัด ของแปลก มาขายเล่ากันเลย 15,500 ผู้ใหญ่นี่เด้อครับ จักบาทนี่ 26,500 นะครับ ตัวนี้ก็แม่นของเจ้าสินี่ ตัวนี้ พี่ หมดแล้วบ่ของเจ้า เอาฝากเบอร์โทรไว้แน่เนี่ย 083 083 141 141 8188 8188 15,500 ไว้ที่นี่ แม่น โอ้ พ่อใหญ่นายก็เอาคนตัว เรามักเนาะพ่อใหญ่นาย 15,500 แม่ลูก ลูกผู้นะครับเด้อ แม่สาวนี่จักบาทเนาะครับนี่ นั่นล่ะ มาจักบาทเนาะแม่สาวตัวนี้นะครับ นี่ก็คือบรรยากาศตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับ สำหรับเสาร์วันที่ 1 พฤศจิกา 2568 นะครับเนาะ ควายก็จะมีประมาณนี้แหละครับ พ่อแม่พี่น้องเฮานี่ควายเริ่มหายากนะครับ คนก็บ่เอามาขายกัน มันจะขึ้นหรือแพงก็บ่รู้ครับ ขึ้นอยู่ครับ แต่ว่าคนซื้อเขาบ่ค่อยซื้อให้ราคาเฮาปานใด เพิ่นก็เลยบ่กล้าไปหามานายฮ้อย อันนี้เว้าให้กันฟังตรงๆโลดนะครับ เว้าให้ฟังตรงๆนะครับ ผมว่าตอนนี้นะครับ ความคิดส่วนตัวผมนะ ผมว่าน่าซื้อเข้าไปเก็บไว้นะครับ ผู้ใดมีก็จะฟ้าวออกมาขายดอก ให้มันราคาขึ้น อันไหนมันหายากมันสิขึ้นดอกครับ ผมว่าเนาะ ตัวใดใหญ่ๆ จ่อยๆ โครงสร้างดีๆ เอาไปเลี้ยงไว้ก่อน ผมว่าให้มันขึ้นจั่งเอามาขายก็ได้ เอา ฝากพ่อแม่พี่น้องพิจารณาเอาเบิ่งเอานะครับ สำหรับมื้อนี้นะครับ ขอบคุณหลายๆ ที่เข้ามารับชมรับฟังให้นะครับ อย่าลืมฝากกดติดตามด้วยนะครับเด้อ พ่อแม่พี่น้องเฮาก็ได้ เพื่อบ่พลาดชมคลิปของตลาดนัดต่อไปนะครับ สำหรับมื้อนี้เอา ขอบคุณหลายๆ แล้วขอกล่าวคำว่าสวัสดีครับ โชคๆ หมานๆ เด้อครับ มื้อนี้เด้อ วันที่ 1 พฤศจิกาแล้ว มื้อนี้มื้อสันวันดี ถูกหวยรวยเบอร์ ร่ำๆ รวยๆ สู่ผู้สู่คนนะครับเนาะ ไปซื้อควายไปเลี้ยงกันนะครับ